హాయ్ ఫ్రెండ్స్, నేను మీ క్రియేటివ్ జిల్లాని. ఈ వీడియోలో వచ్చి మనం 3-in-1 ట్యాప్ ఉంది కదా, ఈ ట్యాప్ మనకు వాటర్ సరిగా రావడం లేదు. ఇటువంటి ప్రాబ్లం చాలా ఇళ్లలో వస్తుంటుంది. ఇటువంటి ట్యాప్లో ఎక్కువ ప్రాబ్లమ్ వస్తుంటాయి. వాటర్ సరిగా రావు, లోపల డస్ట్ ఇరుక్కుపోయి ఉంటుంది, లేదంటే శుద్ధ పెరకపోయి ఉంటుంది. ఇటువంటి ప్రాబ్లం ఉంటే చూడండి, ఇటువంటి ప్రాబ్లంకి చాలా ఈజీగా నేను సొల్యూషన్ చూపిస్తాను. ఆ విధంగా మీరు చేయండి. ఎప్పుడైనా మీకు హాట్ వాటర్ తక్కువ రావచ్చు, లేదా నార్మల్ వాటర్ కూడా తక్కువ రావచ్చు. ఓకేనా. ఇప్పుడు నేను ఏం చేస్తానంటే, ఈ ట్యాపులు మనకు ప్రాబ్లం ఎప్పుడు రిపేర్ చేయాలన్నా కూడా ఎవరు రిపేర్ చేయడం లేదు సరిగా. ఇప్పుడు ఇటువంటి ట్యాపులు మనం తీసేసి మనం వేరే ట్యాపులు మనం మార్చాలా. ఒకసారి చూపిస్తా చూడండి. గీజర్ ఉంది కదా, గీజర్ నుంచి మనకు వాటర్ సరిగా రావడం లేదని పైపు బయట నుంచి ఇచ్చారు. అందువల్ల మనకు ఇన్కమింగ్ ఇట్లా పోయి అవుట్ గోయింగ్ ఇట్లా పైపు బయట నుంచి తీసుకుంటున్నాం. ఇప్పుడు మనం ఏం చేస్తామంటే, టోటల్గా ఈ కనెక్షన్ తీసేసి కనెక్షన్ కొద్దిగా మారుస్తాను. అక్కడ పైప్ కనెక్షన్ కూడా మనకు పోయింది, అది కూడా సరిగ్గా పనిచేయడం లేదు. ఏరే విధంగా నేను చేస్తాను. షవర్ తీసేసి కనెక్షన్ ఇస్తాను. మీకు లాస్ట్లో అర్థమవుతుంది ఏ విధంగా నేను చేశాను కనెక్షన్. చూడండి ఒకసారి. ఇటువంటి ట్యాప్లో వాటర్ రావడం లేదు. ఇప్పుడు నేను చేసిన తర్వాత వాటర్ ఫుల్గా వస్తుంది. 100% లైవ్ డెమో మీకు వాటర్ వచ్చేటట్టు చూపిస్తాను చూడండి. ఫస్ట్ మనం చూడండి, ట్యాపులు తీసుకోవాలా. స్టీల్ ట్యాపులు, మీరు ఇటువంటి సింగిల్ ట్యాపులు తీసుకోండి, లేదంటే ప్లాస్టిక్ ట్యాప్ కూడా వేసుకోవచ్చు. స్టీల్ ట్యాపులు అయితే ఎక్కువ రోజులు బాగా ఉంటుంది. ఓకే, మీ ఇష్టం అది. మీరు ఏ ట్యాప్ అయినా తీసుకోండి. ఆ తర్వాత మనం ఎలా ఫిట్ చేయాలో నేను చూపిస్తాను. ఈజీగా మీరు ఆ విధంగా ఫిటప్ చేసుకోండి. వాటర్ రాకుండా ఇటువంటి ప్రాబ్లం ఎప్పుడు రాదు మీకు. ఈ రెండు నేను ఇప్పు తీసి ఎట్లా బిగించాలో చూపిస్తా చూడండి. ఫస్ట్ మనం ఇప్పు తీసేదానికి చూడండి, మనం 3-in-1 ట్యాప్ ఉంది కదా, మనం ఒక స్పానర్ తీసుకోవాలా. ఇటువంటి మనం మంకీ స్పానర్, లేదంటే మీరు ఏదైనా నార్మల్ స్పానర్ తీసుకొని ఈ విధంగా దీనికి నట్టు టైప్ ఉంటుంది, దాన్ని ఓపెన్ చేసుకోండి. రెండు పక్కల కొద్దిగా మనం లెఫ్ట్ సైడ్ తిప్పాలా. ఇట్లా తిప్పితే మనకు ఓపెన్ అవుతుంది. పైన మనకు షవర్ వాల్ ఉంది కదా, అది కూడా ఓపెన్ చేయాల్సి వస్తుంది. అంటే మనం 3 చోట్ల మనం ఈ విధంగా దీన్ని ఉడదీస్తేనే వస్తుంది. వాటర్ కూడా చూడండి చాలా తక్కువ వస్తుంది. మనకు ఆన్ చేసినా కూడా వాటర్ సరిగ్గా రావడం లేదు. ఇది బిగించిన తర్వాత మీకు తెలుస్తుంది ఎంత వాటర్ ఎలా వస్తుందో. ఎక్కువ ఇళ్లలో ఇదే ప్రాబ్లము, వాటర్ సరిగ్గా రాదు. ఈ 3-in-1 ట్యాప్. ఈ 3-in-1 ట్యాప్ ఏమవుతుందంటే, ఎక్కువ మనకు చూడండి లైఫ్ బాగానే పనిచేస్తుంది, 2-3 ఏళ్ళు బాగా పనిచేస్తుంది. ఆ తర్వాత డస్ట్ లేదంటే ఏదైనా ఇరుక్కుపోతుంటుంది. ఇటువంటి ప్రాబ్లం ఉంటుంది. ఈ విధంగా తీసుకోండి మీరు స్పానర్తో. ఆ తర్వాత కప్పుని కూడా ఈ విధంగా మీరు కొంచెం తిప్పుతా తీసేయండి. సైడ్లో మనకు సిమెంట్ ఏదైనా టైల్స్ అడ్డం ఉంటే కొంచెం సైడ్లో కొట్టి, మనం పైపు డ్యామేజ్ కాకుండా ఈ విధంగా మీరు నిదానంగా కొట్టి మీరు రౌండ్గా మీరు ఆ బిట్టుని మనం తీసేయాలా. చాలా ఈజీగా వచ్చేస్తుంది మీరు తిప్పితే. ఈ విధంగా మనం సైడ్లో కొట్టిన తర్వాత చూడండి, ఆ తర్వాత మనకు ఈజీగా మనకు ఆ తిప్పగానే మనం స్పానర్ పెట్టి ఆ పైపు కూడా వస్తుంది, దానికి కనెక్షన్ ఉండేది చిన్న బిట్టు. ఈ విధంగా మనం ఇరగకుండా జాగ్రత్తగా తీయాలా. ఇరిగితే మనకు ఇబ్బంది అవుతుంది, మళ్ళీ మనకు పెద్ద ప్రాబ్లం అవుతుంది. స్లోగానే తీయండి, నిదానంగా, ఏం అడ్డం లేకుండా చూసుకోండి. లేదా ఏదైనా అడ్డం ఉంటే కొంచెం కొట్టి తీసేయండి. మనకు వాటర్ సరిగా రాకపోతే ఈ విధంగా మీరు డెఫినెట్గా ఈ విధంగా చేయండి. సింగిల్ ట్యాప్ పెట్టుకుంటే ఎటువంటి ప్రాబ్లం చాలా తగ్గుతుంది. ఓకేనా. మీరు 10 ఏళ్ళైనా కూడా మీకు వాటర్ బాగానే వస్తుంటుంది. ఇటువంటి 2-in-1 ట్యాప్ 3-in-1 ట్యాప్లో మీకు ఏమవుతుందంటే, ఏదైనా డస్ట్ ఇరకపోయినప్పుడు హోల్స్ చిన్నగా ఉంటాయి, అందువల్ల మనకు వాటర్ సరిగ్గా కూడా రాదు. ఈ విధంగా మనం లెఫ్ట్ సైడ్ తిప్పితే ఈజీగా వచ్చేస్తుంది. ఓకేనా. తీసేసిన తర్వాత మనం ఇక్కడ ట్యాప్లు ఫిట్ చేయాలా. ఇక్కడ ట్యాప్లు ఫిట్ చేయాలంటే మనకు లెఫ్ట్ సైడ్ మనకు హాట్ వాటర్ వస్తుంది కదా, అక్కడ మనకు కొద్దిగా ప్రాబ్లంగా ఉంది. ఇప్పుడు మనం అందుకు నేను డమ్మీ వేసేస్తాను, హాట్ వాటర్ రాదు. ఇప్పుడు నేను హాట్ వాటర్ మనకు తీయాలంటే ఎట్లా చేయాలంటే చూడండి, పైన నేను షవర్ పైప్ ఉంది కదా, అక్కడ నేను ట్యాప్ బిగిస్తున్నాను. అంటే మనం బిగించుకోవచ్చు. పైన మన కనెక్షన్ నేను చూపిస్తానండి. ఒకసారి టేప్ వేసి మీరు బిగించండి, లేదంటే మీరు దారం వేసి బిగించుకోవచ్చు. ఇప్పుడు మన స్టీల్ ట్యాప్ను మనం ఫిట్ చేసి చూపిస్తాను చూడండి. ఇట్లాగ మనకు చాలా ఈజీగా మనం చూడండి ట్యాప్ని బిగించుకోవచ్చు. ఇప్పుడు మనం ఏం చేయాలంటే, ఫస్ట్ మనం ట్యాప్ తీసుకోవాలా. ట్యాప్ తీసుకొని చూడండి, దానికి మనం దారము లేదంటే మనం టెప్లాంటి టేప్ అన్నాను కదా, ఈ విధంగా మనం చూడండి. ఫస్ట్ మీరు ట్యాప్కి మీరు కప్పు ఉంది కదా, మన స్టీల్ కప్పు, ఆ స్టీల్ కప్పును మనం పెట్టుకోవాలి. ఈ విధంగా పెట్టుకున్న తర్వాత పైనుంచి మనం ఈ విధంగా టేప్ అయినా సరే దారమైనా కొద్దిగా చుట్టండి మీరు రౌండ్గా. ఎందుకంటే మీరు లీకేజ్ రాకుండా కొంచెం ఎక్కువ చుట్టండి. టెప్లాంగ్ టేప్ అయితే ఎక్కువ చుట్టాలా, దారం అయితే కొంచెం తక్కువ చుట్టచ్చు. ఓకేనా. ఇప్పుడు మనం చూడండి, ఇక్కడ సైడ్లో మనకు డమ్మీ వేసాను కదా, ఈ డమ్మీ మనకు వాటర్ సరిగ్గా రాలేదు, హాట్ వాటర్. అందువల్ల నేను షవర్ ఉంది కదా పైన మధ్యలో, అక్కడ నేను కనెక్షన్ ఇస్తున్నాను. అక్కడ నేను ఎలాగిస్తానంటే, పైన నేను షవర్ ఉంది కదా, ఆ షవర్ తీసేసి అక్కడ నేను పైప్ కనెక్షన్ ఇస్తాను. అక్కడ నుంచి మనకు డైరెక్ట్గా పైప్ ఇక్కడికి వస్తుంది. ఇది హాట్ వాటర్ పైప్. ఇది కూడా ఎటువంటి ప్రాబ్లం ఉండదు. షవర్ కాడ ఇచ్చిన పైప్ కూడా మీకు పైప్ ఏం పగిలిపోదు. ఓకేనా. ఇక్కడ మనకు అంత వేడి కూడా మనం చేయలేండి. ఓకేనా. మీకు డెఫినెట్గా మీకు వాటర్ వచ్చేస్తుంది మనకు షవర్ పైప్లో నుంచి, పైన పైపులో నుంచి. మీకు కొద్ది కన్ఫ్యూజ్గా ఉంటుంది చెప్పేది, మీకు డైరెక్ట్గా చూపిస్తాను ఒకసారి నేను. చూడండి, ఈ విధంగా మీరు ఫస్ట్ మీరు టేప్ వేసుకోండి. బాగా మీరు వేసుకున్న తర్వాత మనం చాలా ఈజీగా ఫిటప్ చేయొచ్చు. ఇలాగ మొత్తం టైట్గా మనం బాగా చుట్టాలట మనం టేప్ని, ఎక్కువ లీకేజ్ రాకుండా. లేదంటే మీకు టైల్స్లోనే లీకేజ్ వచ్చి వాటర్ అంతా ఇలా టైల్స్లోనే పోతూ ఉంటుంది, మీకు తెలియదు. ఓకేనా. ఈ విధంగా మీరు ఫిటప్ చేసేయండి స్లోగా. మరి మీరు ఎక్కువ హెవీ టైట్ కూడా చేయకూడదు, మీడియంగా టైట్ చేయాలా. స్పానర్ పెట్టి రించి పెట్టి కూడా తిప్పకూడదు, ఎందుకంటే గీరలు పడతాయి, కొత్త ట్యాప్ కదా.
ఈ విధంగా మనం క్లాత్ వేసి ఈ విధంగా తిప్పాలా, ఏదైనా మీరు తిప్పాలనుకుంటే లేదా చేతులు తిప్పండి. ఇప్పుడు మనం ఈ విధంగా మనం కింద ట్యాప్ కూడా బిగిద్దాం. కరెక్ట్గా చూసి మీరు సెట్ చేయండి, నిదానంగానే బిగించండి. ఎక్కువ మీరు టైట్గా బిగిస్తే మళ్ళీ ఇరిగిపోవడం, లేదంటే మీకు సరిగా బిగిపోతే వాటర్ లీకేజ్ రావడం, మీకు ఇట్లాంటి ప్రాబ్లం వస్తుంది. చూడండి, ఈ విధంగా నేను చేతుల్ని బిగించాను, ట్యాప్ ఫిట్టింగ్ అయిపోయింది. ఈ విధంగా ఫిట్ చేసుకోండి చాలా ఈజీగా. చూడండి, ఇప్పుడు నేను డమ్మీ ఎందుకు వేసానంటే ఇక్కడ మనకు వాటర్ రాలేదు, ఇక్కడ వాటర్ వస్తుంది, అందువల్ల నేను డమ్మీ వేశాను. ఇది హాట్ వాటర్ పైపు, అక్కడ మనకు హాట్ వాటర్ పైపు ఉంది కదా, ఆ పైపు మనకు అది పోయింది, అది చిలిం పట్టిపోయి అది రావడం లేదు, ఇరిగిపోయింది లోపలే. అందువల్ల నేను ఏం చేశాను, షవర్ తీసేసి షవర్ కాడ నేను గీజర్ పైపు ఉంది కదా, హాట్ వాటర్ పైపు అక్కడ కనెక్షన్ ఇచ్చాను. అది గీజర్లోంచి హాట్ వాటర్ ఇన్కమింగ్ వచ్చేది, ఇట్లా మనకు అవుట్ గోయింగ్ వస్తుంది కదా, ఇక్కడ మనకు ఈ ట్యాప్కి ఇచ్చాను. ఇట్లా మనకు హాట్ వాటర్ దీంట్లో వస్తుంది. ఇప్పుడు సెంటర్ పైపులోంచి కొంచెం హైట్ ఉంటుంది, పర్లేదు, ఈ విధంగా మీరు బిగించుకోవచ్చు. నేను ఈ విధంగా షవర్ పైప్కి బిగించాను ట్యాప్, చూపిస్తాను చూడండి, ఎటువంటి ప్రాబ్లం ఉండదు. ఇక్కడ మనకు హాట్ వాటర్ గీజర్ నుంచి ఇట్లా మన షవర్ల పైపులోంచి ఇట్లా వస్తుంది. ఇక్కడ మన కూలింగ్ వాటర్, ఈ విధంగా మనం 2 ట్యాపులు తిప్పుకొని మనకు హాట్ కూల్ వాటర్ మనం తిప్పుకొని బకెట్లో పట్టుకోవచ్చు, ఎటువంటి ప్రాబ్లం ఉండదు. మీకు నార్మల్గా మీరు ఈ గీజర్లో మన 2-in-1 ట్యాప్ ఉన్నది కదా, ఆ విధంగా వాడుకోవచ్చు. ఇప్పుడు వాటర్ చూడండి ఎంత స్పీడ్గా వస్తుందో. ఫస్ట్ అయితే మనకు వాటర్ రాలేదు, ఈ విధంగా వాటర్ వస్తుంది. ఆ ట్యాపుల్లో మనకు డెఫినెట్గా మనకు శుద్ధ పేరకపోయి డస్ట్ ఎరకపోయింది, అందువల్ల నేను ఇటువంటి ట్యాపులు బిగించాను. 100% ఈ విధంగా మీరు ఇటువంటి ప్రాబ్లం మీకు ఈ విధంగా మీరు సింగిల్ ట్యాపులు బిగించుకుంటే ఎటువంటి ప్రాబ్లం ఉండదు. ఓకేనా, ప్లాస్టిక్ ట్యాపులు కూడా వేసుకోవచ్చు, కాకపోతే హీట్ వాటర్ వచ్చేటప్పుడు కొంచెం జాగ్రత్తగా మీరు కాలిపోవచ్చు, అందువల్ల నేను స్టీల్ ట్యాపులు బిగించాను. ఒక్కొక్క ట్యాప్ మనకు 400 పడింది. ఓకేనా, 400 నుంచి మనకు కొంచెం కంపెనీ ట్యాపులు మీకు ఎంతైనా ఉండొచ్చు. చూడండి, వాటర్ కూడా మనకు స్పీడ్గా వస్తుంది. ఇట్లా బిగిస్తే మీకు వాటర్ ప్రాబ్లం మీకు ఎప్పుడూ ఉండదు. అదే ఆ 3-in-1 ట్యాప్ ఉంది అనుకోండి, ఒక బకెట్ నిండేదానికి మనకు ఒక 15 నిమిషాలు పడుతుంది. ఇప్పుడు మనకు బకెట్ నిండేదానికి చూడండి ఒక 5 నిమిషాల్లో మనకు ఇటువంటి ట్యాపులు బిగించుకుంటే 5 నిమిషాలు పడుతుంది. ఇప్పుడు మనం హాట్ వాటర్ చెక్ చేద్దాం. ఇప్పుడు మనం గీజర్ ఆన్ చేశాను, చూడండి గీజర్ ఆన్ చేశాను కదా, ఇప్పుడు మనకు 5 మినిట్స్లోనే మనకు చూడండి ఈజీగా మనకు హాట్ వాటర్ వస్తలేదో చెక్ చేసి చూపిస్తాను. ఈ విధంగానే మీరు బిగించుకోవచ్చు. హాట్ వాటర్ కూడా వస్తుంది, మీకు స్నానం కూడా చేయొచ్చు. మరీ ఎక్కువ ఓవర్ హీట్ చేయకూడదు. ఎప్పుడు కూడా ఓవర్ హీట్ వాటర్ చేశారనుకోండి గీజర్ కూడా పాడవుతుంది, పైపులు కూడా పోతూ ఉంటాయి, లేదంటే మన చర్మం కాలడం ఇట్లా జరుగుతూ ఉంటుంది. ఓకేనా, ఇప్పుడు మనం చెక్ చేద్దాం హాట్ వాటర్ వస్తుందో లేదో. ఓకే, హాట్ వాటర్ వస్తుంది. కస్టమర్ ఇంట్లో ఈ విధంగా రిపేర్ చేసి చూపించాను, చూడండి వాటర్ వస్తుందని. ఓకే, వాళ్ళు హ్యాపీగా ఫీల్ అయినారు. ఇది ప్రాబ్లం వాళ్ళకి చాలా రోజుల నుంచి ఉంది, 2-3 సంవత్సరాల నుంచి ఉందంట, అందువల్ల వాళ్ళు చాలా ఇబ్బంది పడుతుంటే ఈ విధంగా నేను బిగించిన తర్వాత ఆ ప్రాబ్లం వాళ్ళకి సాల్వ్ అయిపోయింది. ఇటువంటి ప్రాబ్లం చిన్న ప్రాబ్లమ్సే, కాకపోతే వాళ్ళు కొంచెం నెగ్లెక్ట్ చేస్తారు. అది మాకు చూపించిన దానివల్ల మేము ఈజీగా చేసాము. ఇంకా వాళ్ళకి వాటర్ మనకు తగ్గిపోవడం ఇలాంటిదే ఉండదు. చూడండి, హాట్ వాటర్ వస్తుంది, అది కూడా మనకు ఎంత స్పీడ్ కావాలో అంత స్లో కావాలో అటు పెట్టుకోవచ్చు మనకు. ఓకేనా, ఇప్పుడు మనం ఈజీగా స్నానం చేసుకోవచ్చు. మీరు ఈ విధంగా రిపేర్ చేసుకోండి, మీకు ఇటువంటి ప్రాబ్లం 100% ఉంటే. ఓకేనా ఫ్రెండ్స్, ఇటువంటి క్రియేటివ్ చాలా చేస్తుంటాను. నా వీడియో కానీ మీకు నచ్చినట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. చూస్తున్నాను ఇలాంటి క్రియేటివ్ ఇంకోసారి కలుసుకుందాం. అందరూ బాయ్ ఫ్రెండ్స్.